કાળ ભગ્ન છે હે ન થાવ બહિરા ભયકાર ભગ્ન ભગી સિંહ તપો જય પ્રાણ બલ શક્તિ જય અગ્નિ ઉપસમાધાય, અગ્નિ ઉપસમાધાય, અગ્નિ ઉપસમાધાય, અગ્નિ ઉપસમાધાય. અગ્નિ ઉપસમાધાય, અગ્નિ ઉપસમાધાય, અગ્નિ ઉપસમાધાય, અગ્નિ ઉપસમાધાય. ઓમ કવ્યારમગ્રે અભ્યવાહતુ પ્રચોદનઃ. ઓમ યેસુઃ દેવ પ્રતિશોನು સર્વા ભૂરાત સર્વધેવંત એવ રાત સદની સમાન પ્રતુંગુના તિષ્ઠતિ સર્વતોમુખઃ, સર્વતોમુખઃ તિષ્ઠતિ સર્વતોમુખઃ. ઓમ અગ્નિ પંચાક્ષર મંત્રસ્ય કોષ ઋષિ ત્રિશુલાય છંદ અગ્નિ દેવતા ઓમ બીજમ ઓમ શક્તિ દ્વૈત કલ્વળ અગ્નિ રચને વેની જોગઃ, અગ્નિ રચને વેની જોગઃ, અગ્નિ રચને વેની જોગઃ, અગ્નિ રચને વેની જોગઃ. ઓમ વિષ્ણુનાગ્નિ નમઃ. વિષ્ણુનારાયણ પાદાસન પાદ્યમ સ્વાગંત ગુણ પુષ્પં કોશમ ધૂપં સ્વાહા દીપં સ્વાહં દીપાર્થ સુધાર નમઃ, દીપાર્થં સુધાર નમઃ, દીપાર્થં સુધાર નમઃ. ઓમ ભૂ સ્વાહા ઇદં ભૂઃ, ઓમ ભુવ સ્વાહા ઇદં ભુવઃ, ઓમ સો સ્વાહા ઇદં સ્વઃ, ભૂર્ભુવ સ્વાહા ઇદં ભૂર્ભુવઃ, ભૂર્ભુવ સ્વાહા ઇદં ભૂર્ભુવઃ. આવું જ કહ્યું. ઓમ પ્રજાપતિ સ્વાહા ઇદં પ્રજાપતિ પૂર્વાધાર. ઓમ ઇન્દ્રાય સ્વાહા ઇન્દ્રાય પશ્ચિમાગાર. ઓમ સોમાય સ્વાહા સોમાય ઉત્તરાધાર. ઓમ અગ્નિ સ્વાહા ઇદં અગ્નિ દક્ષિણાધાર. ઓમ અંતરિક્ષાય સ્વાહા ઇદં અંતરિક્ષાય કુંડ મધ્યે, અંતરિક્ષાય સ્વાહા ઇદં કુંડ મધ્યે. ઓમ વિશ્વ પુણ્યાહ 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 યુક્તરાજ્ય પ્રજા નાકસુબદ્ધઃ હત્યાનામે બાલિકારો સંપર્કાય માનસિક સાંસદિક વિદ્યા પ્રાપ્ત દેવ દેવ ગણપત્યાદિ પૂજા પંચદેવતા હોમ કર્મારંભ ગણપત્યાદિ પૂજા પૂજા કર્મારંભ ક્રિયતે. ઓમ ગણનાંત્વાં ગણુભામહે ક્રિયાનાંત્વાં ક્રિયાબુદ્ધિભામહે વિધિનાંત્વાં વિધિભામહે વસુમા સ્વાહા ઇદં ગણપત્યાય. ઓમ ગણનાંત્વાં ગણુભામહે ક્રિયાનાંત્વાં ક્રિયાબુદ્ધિભામહે વિધિનાંત્વાં વિધિભામહે વસુમા સ્વાહા ઇદં ગણપત્યાય. ઓમ ગણનાંત્વાં ગણુભામહે ક્રિયાનાંત્વાં ક્રિયાબુદ્ધિભામહે વિધિનાંત્વાં વિધિપતિ હવામહે વસુમઃ સ્વાહા ઇદં ગણપત્યાય. ઓમ ગણનાં ત્વાં ગણપતિભામહે ક્રિયાણાં ત્વાં ક્રિયાપતિભામહે વિધિનાં ત્વાં વિધિભામહે વસુમઃ સ્વાહા ઇદં ગણપત્યાય. ઓમ ગણનાં ત્વાં ગણપતિભામહે ક્રિયાણાં ત્વાં ક્રિયાપતિભામહે વિધિનાં ત્વાં. इति स्वाहा गणपत्याय यता होता ये गणपति देवता यो मे संतुष्ट हो अस्मात् वरदातात् के तुम तद्राज्यं सबलं कुरु। इपरि ओम तम ब्रह्मा तुम विष्णु अपने रूप नमस्ते है विष्णु पुण्या पुण्या राज्य प्रदान शांति हो तो शांति हो तो आ नवग्रहादि होम कर्मारंभ आइत्यादि होम कर्मारंभ क्रियते इत्यादि। ओम देवज्ञाति स्वाहाय ओम निमं देवा सपत्ने सुबुद्धमौतिकाय महतिष्ठाय महत्सानुरागाय इमं भूषे पुत्र भूषे पुत्र श्री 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 राजा सुमस्नाकं ब्राह्मण स्वाहा इदं चन्द्रमायाय सन्तुष्टाय ओम अग्नि बुधादिवं पुष्पति पृथिव्याय ओम स्वाहाय सन्तुष्टाय ओम उदुं स्वाग्नि पुत्र पुत्र संतुष्ट भस्मी सवितं स्वाहाय सन्तुष्टाय ओम बृहस्पति अतिरत्यो हातमुतिहाते पश्चिम स्वाहा इदं बृहस्मागाय सन्तुष्टाय ओम अनात्पुरुषतरसं ब्रह्मणि पत्र सोमप्राप्ति उत्तम सत्य विद्य दीपाना शुक्र मंगलस्य लिंगस्य विदपरिणितो स्वाहा शुक्रमागाय ओम सन्नो देवी रवितय ओम हृदय संजो रवि स्रवन्तु नः स्वाहा इदं संसमागाय सन्तुष्टाय ओम कंडा स्वाहाय सन्तुष्टाय ओम केतुकुणं केतो येतो कोशस्य संभूता स्वाहा केतुमाग्राय येता होता ये नवग्रह देवता यो मे संतुष्टा होम अस्माक वरदा हो तथा सफलं कुरु। ओम त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र ओम नमस्तुते।